ގޮތުންމަތިން ޝަހުއަށް އަޑުއިވުނު ގޮތުގަ ތި ދެމީހުން ކޮންމެސް މައްސަލައެއް ޖެހުނު. މި ދާއިރާގެ ހަމަ ރަނގަޅު މީހުން އުޅޭނެ، ގޯސް މީހުން ވެސް އުޅޭނެ. އަދި ނެތެއްނު ނުވެފައެއް. އަދި ކިރިޔާނު މި ފެށީ. Stop making silly people famous. އެއްވެސް ކަހަލަ ރެސްޕޮންސިބިލިޓީއެއް ޝަހުއަކަށް ނުނެގޭނެ. އަޅޭ، ކީއްވެތަ އެހާ ފޫހިވަނީ؟ ލާސްޓް މިނިޓްގަ ގޯސްވާނީ އެއްކަލަ ހަމަ މަޝްހޫރު މީހާ. އެއީ ކިހާ ވަރެއްގެ ހަގީގަތެއް؟ ޝަހު، މީހުންނަށް ކިހިނެއް އެނގެނީ އަސްލު ހަގީގަތުގަ ދެމީހުން ކްލޯޒް ނޫން ކަމެއް؟ އާޝާޔަށް ވަރަށް ޕަވަފުލް ފުދޭވަރަކަށް ނުފޫޒު ގަދަ މީހެއްގެ އެޕްރޯޗެއް ކޮންމެސް ގޮތަކުން. Don't do this. ޑެއާ ނަގަނީތަ ޝާރާ؟ ސުވާލު ކޮށްލަން ވީނު. އާޝާގެ ސައިޑުން ކުޑަ ކުޑަ އެތިކޮޅެއް. އެހެންވީމަ، އެހެންވީމަ، އެހެންވީމަ. This is not good. ދެން މީ އަނެކަތި ކޮށްލޭނެ. އޯކޭ. އެކަމަކުވެސް ތުންތުންމަތިން އަދިވެސް ފާޑު ފާޑު ވާހަކަ އިވޭނެ އިނގޭ. މި މީސްމީހުންގެ ފަތިފުށްވެސް ގެނެސްދޭ ނަމަ ދޯ ނުކެރޭނެ.